పూర్తిగా పడిపోయింది ఇప్పుడు. ఆ, అప్పుడేమో 23,000 దాకా పోయింది. ఆ. ఇప్పుడు 9,000, 10,000, 7,000 అట్ట అమ్ముతుంది. అంటే రైతు భరోసాల ద్వారా ఏం లబ్ధి పొందట్లేదు మీరు? ఇప్పటికే రాలా. ఆ, ఓకే. రైతు రుణమాఫీ గతంలో ఇప్పుడు జగన్మోహన్ రెడ్డి 15,000 ఇస్తే ఇప్పుడు 20,000 ఇస్తాను సంవత్సరానికి ఏం చంద్రబాబు ఇవ్వలేదుగా, ఇస్తానగా ఇలా ఇవ్వలేదా? ఆ. ఏం ఇవ్వాల. ధాన్యం కొనుగోలు ఎలా ఉందంటావు? ఏముంది, అక్కడక్కడ ఆగిపోయింది మార్కెట్ లేక. అంత చెక్కులు కూడా ఇలా చుట్టి పెట్టుకున్నాం అందరి చిక్కులు. బాగా చెక్కులన్నీ. ఆ. మరి అప్పట్లో ఎలా ఉండేది అంటావు జగన్మోహన్ రెడ్డి? అప్పుడే బాగుంది. అప్పుడే బాగుంది. ఆ. ఇప్పుడు శాంతి భద్రతలు ఎలా ఉన్నాయి అంటావు? ఇప్పుడు గొడవలు ఏమైనా జరుగుతున్నాయి ఇక్కడ? గొడవలు జరుగుతున్నామండి. గొడవలు జరుగుతున్నాయి. అప్పుడు ఎప్పుడు ఎలా ఉంది? అప్పుడే మామూలుగా ఉంది. ఆ. ఎక్కడైతే మాకైతే అప్పుడేం గొడవలు లేవు. ఉమ్. ఇప్పుడు కదా గొడవలుగా ఉన్నాయి ఇప్పుడు. గొడవలుగా ఉంది. ఆ, ఓకే. రెడ్ బుక్ రాజ్యాంగం అంటున్నాడు లోకేష్ గారు, దాన్ని ఏమైనా అమలు పరుస్తున్నారు ఈ ఏరియాలో? ఏదేం లేదు.